1. 잔치국수. 먼저 소면을 요리컵에 넣고 그 위에 끓인 물을 부어주세요. 고춧가루 1스푼, 간장 1스푼, 참치액 2스푼을 넣고 썰은 대파와 청양고추도 함께 넣어줍니다. 이제 전자레인지에 4분 돌려주고 마무리로 김가루까지 올려주면 초간단 포장마차 잔치국수 완성! 2. 볶은 김치. 요리컵에 썰은 김치를 넣어주세요. 그 위에 양파와 올리브오일 1스푼, 설탕 1스푼, 간장 1스푼, 참기름 1스푼을 넣고 잘 섞어주세요. 뚜껑을 덮고 전자레인지에 2분 돌리고 한 번 섞은 뒤 2분 더 돌려주면 잔치국수와 찰떡궁합, 새콤달콤한 볶음김치 완성! 오늘은 밥 말고 집에서 요리컵으로 포장마차 즐겨보세요.